안녕하세요 여러분. 저는 오늘 한강에서 개구리 알 젤리를 할 거예요. 만들어 볼 거예요. 그런데 누가 개구리 알 젤리 만드는 법을 모른다면 이걸 보세요. 먼저 물과 숲을 넣고 잘 저어주고, 그 다음에 튜브에 있는 서주 그거 초록색 있는 거 좀 짜서 한 방울씩 떨어뜨리고, 근데 짜면 좀 큰 젤리가 나와요. 그 다음에요 개구리 알 젤리 완성. 그러면 맛있게 먹으면 돼요. 한번 해볼게요. 보세요. 다 부는 거죠. 다 부어야 돼요. 잘 붓고요. 물은 여기 물을 붓는 선까지 붓는 게 좋습니다. 고맙습니다. 여기 물 붓는 선까지 하는 거였는데요. 봐봐요. 여기까지 하는 거예요. 제가 한번 부어보겠습니다. 가만히 지금 됐습니다. 아닌가요? 조금만 더 부어야 될 것 같아요. 됐습니다. 됐어요. 이제 저걸 하얀색이 안 보일 때까지, 하얀색이 꼭 안 보일 때까지 섞으면 돼요. 하얀색이 안 보여야 돼요. 흘렸어요. 어떡해요. 그래도 괜찮지요. 이거 제가 두 번째로 개구리 알 만드는 거예요. 그런데 이게 조금 어렵기도 하는데요. 재밌긴 해요. 여기 설명이 써 있어요. 조리 방법, 여기 영양정보 그 옆에 써 있거든요. 개구리 다 저으셨나요? 하얀색이 좀 안 보여야 되는데요. 제가 이거를 한 번씩 딸 수 있는데, 이렇게 많이 이렇게 짜면 큰 걸로 될 수 있어요. 근데 이렇게 하면 좀 신기하게 이렇게 돼요. 우와. 이거 봐요. 좀 신기하죠? 저처럼 많이 짜면 안 되고, 이렇게 좀 해야지 개구리 알이 돼요. 이렇게 많이 짜면 이렇게 라인으로 되거든요. 이렇게 쭉 되는 거예요. 여러분, 이제 제가 먹어볼 건데요. 제가 긴장이 많이 돼요. 이게 두 번째 먹는 건데요. 너무 긴장이 되긴 해요. 우와, 개구리 알이 됐어요. 보이세요? 먹어볼게요. 이 국물들은 그냥 마셔도 돼요. 이렇게 맛있는 개구리 알은 처음 봤어요. 이거 진짜 개구리 알처럼 보여요. 맛있어요. 그다음에 숟가락으로도 이렇게 국물 떠도 돼요. 맛있어요. 밥을 좀 그렇게 먹어라. 밥을. 이거 너무 맛있는데요. 진짜 개구리 알이, 이거 개구리 알이에요. 먹어보세요. 저도 더 먹을 건데요. 여러분들도 해서 먹어보세요. 안녕.